కన్న తల్లి అమ్మ అనటానికి కూడా నోచని నిర్భాగ్యుడు. తొలి చూపులోని తండ్రి చూపు పట్టన పెట్టుకున్నాడన్న మందభాగ్యుడు. నీ పాదాలంటటానికి కూడా తగనేమో అమ్మ. నింద తొలగించుకునే అదృష్టమే ఉంది. ఆ గులేబ కావలి పుష్పం తెచ్చి నాన్నకు చూపివ్వగలిగానా? నీ కడుపున పుట్టిన రుణం తీర్చుకుంటాను. లేదా నా అన్న వాళ్లకు నోసిన అదృష్టహీనుణ్ణి. నన్ను గురించి ఆలోచించే వాళ్లే లేకుండా అంతరించిపోతానమ్మా. ఎన్నాళ్ళకి విన్నానే చల్లని పిలుపు. నీవేనా బాబు నా చిట్టు తండ్రివి? కన్ను తెరవని ఏడునే కంటికి దూరమైపోయిన నా బంగారు కొండవు నీవేనా? అమ్మా నా పేరు విజయుడా అమ్మా? ఎల్లప్పుడూ విజయమే నీ వెన్నంటి ఉండాలని ఆ పేరుతోనే నిన్ను పిలుచుకుందామనుకున్నాను. కాని ఆ ముచ్చటే నాకు దక్కలేదు నాయన. అమ్మా అమ్మా, నీవనుకున్నది నా కృషితో సాధిస్తానమ్మా. నీ దీవెన, ఆ దేవి పాలనతో విజయుడనే వస్తాను. ఆశీర్వదించి పంపమ్మా. ఏమని ఆశీర్వదించండి నాయన? మోడువారి మృతప్రాయంగా ఉన్న జీవితం మీద అమృతం చిలికి అంతలోనే అదృశ్యమైపోతావా తండ్రి? అమ్మా, ఈ నిర్భాగ్యురాలి కడుపున పుట్టినందుకు అడుగడుగునా నీకు కష్టాలే నాయన. ఏమైనా నిన్నాపను, ఏ నింద నీకు రానివ్వను. దీక్షతో కార్యం సాధించు. ఈ తల్లి కటాక్షమే నీకు రక్ష. వీరకుమారుడివై విజయలక్ష్మితో వచ్చి నన్ను ధరించు. కళ్యాణమస్తు.